Assalamualaikum, Tatia Hao. Tatia Hao itu artinya halo semuanya gitu ya. Hari ini saya mau belajar nyanyi lagu Mandarin. Kenapa saya belajar nyanyi lagu Mandarin? Sebenarnya ini tantangan ya. Kan saya itu ikut sekolah bahasa Mandarin les di beberapa platform di Taiwan, ada yang sudah lulus, ada yang masih berjalan. Sekarang saya itu sudah sampai HSK 4, tapi ada salah satu guru saya yang tanya, kamu sudah sampai HSK 4 bisa nyanyi lagu Mandarin tidak? Kan kata dia begitu. Waduh, dalam hati saya gak bisa nyanyi lagu Mandarin. Katanya seperti itu, seolah-olah jadi sebuah tantangan buat saya. Akhirnya saya memutuskan buat belajar lagu Mandarin ya, biar ada pengalamannya, pengalaman nyanyi lagu Mandarin. Terus saya minta majikan saya mengajari saya, dan saya diajarin lagu, nyanyi lagu Mandarin yang cukup populer yang dinyanyikan oleh Miss Teresa Teng, judulnya Yuan Yang Tai Piao Wo De Xin, artinya bulan mewakili hatiku. Nanti saya mau minta majikan mengajarin lagi bagaimana nada-nadanya. Saya itu gak pernah nyanyi dan gak bisa nyanyi, cuman dengar lagu ini tuh enak gitu. Ini liriknya. Ni wan wo ai ni yo tuo san wo ai ni yo ji fen wo de ji ye zhen wo de ai ye zhen ye liang dai biao wo de xin. Untuk sampai itu saya bisa, nadanya tinggi banget. Ni wen wo ai ni yo tuo shen wo ai ni yo ji fen wo di jing ye zhen wo di ai ye zhen yue liang dai biao wo di xin. Ni wen wo ai ni yo tuo shen. 你问我爱，你问我爱你有多深？我爱你有几分？哎呦，不对，没关系，再重说来，多唱几次就。你问我爱你有多深？我爱你有几分？我的情不移。我的爱不变，月亮代表我的心，静静的一个吻已经打动我的心，深深的一段情叫我思念到如今。想一想，你去看一看，月亮代表我的心。你去想一想，
你去看一看月亮代表我的心。再一次。啊，从头。你问我爱你有多深，我爱你有几分。我的情也真，我的爱也真，月亮代表我的心。你问我爱你有多深，我爱你有几分。我的情不移，我的爱不变，月亮代表我的心。静静的一个吻已经打动我的心，深深的一段情叫我思念到如今。你问我爱你有多深，我爱你有几分。你去想一想，你去看一看，月亮代表我的心。你去想一想，你去看一看，月亮代表我的心。啊，就不是，多唱几遍啦，这样听听听，还是要唱出来，叫听听的就不懂，还是要唱啊，唱唱练，然后能练练的。对啊。步步上来的，不是从喉咙。我这是喉咙在唱歌不行。让你喉咙会很不舒服，说大了可以唱一个钟头、两个钟头都没关系。你问我爱你有多深，我爱你有几分？对的。我的情也真，我的爱也真，月亮代表我的意思。嗨，你。你问我爱你有多深，我爱你有几分？我的爱也真。我的爱，不对不对，我的情不移，我的爱不变，月亮代表我的心。下面的会不会？轻轻的一个舞，对不对？对，轻轻，轻轻，对，是，轻轻。轻轻一个吻已经打动我的心，轻轻的一个吻已经打动我的心。轻轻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 我上少写一个字哦，轻轻的一个吻哦。刚刚我讲的，对，深深的一段情，叫我思念到如今。你问我爱你有多深，我爱你。几分？你几想？你几想？你几看？你看
月亮大。一起想。我这个给你写一下。轻轻。第一个吻已经打动我的心。心，我不是我。这个的轻轻的，对，这还有一个，找这个字，好的，轻轻的一个吻，已经打动我的心。不要太大。下面的，你去看，哎，你去想一想，你去想一想，你去看一看，月亮代表宝镜。然后这边唱完以后哈、嗯，那个节拍就停顿了，就是音乐停顿了，然后就再从这边开始唱，嗯、就在唱到这里的时候呢，嗯，我为什么写二呢？它后面就是后面要结尾，所以它还会。你去想一想，你去看一看，这边还要再唱两遍，哦、然后就慢慢结束掉了，哦、就这样。你去看，哦是，你去想一想，你去看一看，月亮代表我的心。轻轻，你唱给我听了。轻轻的一个吻，已经打动我的心。已经打动我的心。已经打动我的心。不要太长。深深的一段情，深深深深的一段情，叫我思念到如今。你再唱下去没关系。你问我爱你有多深，我爱你有几分？你去想，你去想一想，你去看一看，月亮代表我的心。不好听啊。你刚开始，这个是第二段的时候才唱两遍啊，第一段你就不要，先不要。你去想一想，你去看一看，月亮代表我的心。你去想一想，你去看一看，月亮代表我的心。然后就这样，我的心，然后就开始唱这样，从头唱到尾。你问我爱你有多深，我爱你有几分？我的情也真，我的爱也真，月亮代表我的心。你问我爱你有多深，我爱你有几分？我的情不移，我的爱不变，月亮代表我的心。轻轻地一个吻，已经打动我的心。心，深深的一段情，叫我思念到如今。你问我爱你有多深，我爱你有几分？你去想。
看一看，月亮代表我的心。等等，开始又从这边开始重复了。静静的一个吻，已经打动我的心，已经打动我的心，深深深深的一段情，叫我思念到如今，你问我爱你有多深，我爱你有几分？你去看，对不对？你去想一想，你去看一看，月亮代表我的心。你去个再重复。你去想一想，你去看一看，月亮代表我的心。哦，对对。